안녕하세요. 예천 중흥 단지 내 공인중개사입니다. 오늘은 성리에 나와 있어요. 성리에는 이렇게 예쁜 집이 지어져 있네요. 길가 도로에 이렇게 붙어 있는 바로 옆에 있는 집이랍니다. 지금 잔디가 덜 심어져 있거든요. 그래서 조금 황량한 느낌도 드는데요. 네, 집이 지금 소나무도 몇 그루 보이네요. 여기에는 지금 보시면 이렇게 디딤석에 놓으셨고요. 이렇게 디디고 올라갈게요. 데크도 깔아놔 주셨고요. 이렇게 데크 깔아서 저쪽에서 왼쪽에서도 올라올 수 있고 지금 오른쪽에서도 올라올 수 있게 이렇게 탁자도 주셨네요. 위에는 이렇게 포치를 해주셔서 비 안 올 수 있게. 자, 문을 열고 들어갈게요. 여기는 루바 처리를 해 놓으셨네요. 그리고 지금 센서 등이 이렇게 나오고 있고요. 문은 이렇게 되어 있네요. 문을 밀고 들어갈게요. 처음에 딱 보이는 거는 벽난로가 설치되어 있는 집이에요. 층고도 되게 높이 되어 있고요. 거실에서 보는 뷰가 햇빛도 되게 많이 들고 뷰도 너무 좋으네요. 앞에는 타일로 이렇게 아트위를 하셨고요. 이렇게 부엌이에요. 부엌에는 가스레인지 놓으셨고요. 지금 이렇게 되어 있네요. 다용도실 들어가시면은요, 와, 되게 넓어요. 다용도실이. 이렇게 다용도실로 되어 있고요. 다용도실에서 보조주방, 이렇게 해서 가스레인지, 저쪽에는 이제 세탁기 놓으시면 될 것 같아요. 자, 이렇게 되어 있고요. 이렇게 벽난로에 집 루바로 다 만들어 놓으셨고요. 여기는 작은 방 이렇게 보이고요. 1층에는 방 2개, 부엌과 거실이 있어요. 그리고 이렇게 계단이 있고요. 그 옆으로는 화장실이 이렇게 되어 있답니다. 이렇게 보시면은 여기는 안방이고요. 안방에는 이렇게 들어가시면은 포켓도어로 이렇게 되어 있어요. 포켓도어로 이렇게 되어 있고요. 그 안에는 이렇게 붙박이장이 되어 있네요. 여기에다가는 화장대 하나 놓으셔도 될 것 같아요. 이렇게 되어 있고요. 여기는 문이라든가 이렇게 창문은 다 영림 샤시를 쓰고 있네요. 2층을 한번 올라가 볼게요. 2층에는 이렇게
옆에 보시면은 물건 예쁘게 놓으실 수 있게끔 파주셨네요. 계단에서 보는 경치도요. 와, 예쁘죠? 뻥 뚫려 있는 느낌이네요. 2층에도 부엌을 하나, 싱크대를 하나 놓으셨어요. 그리고 이렇게 화장실 파티션도 구비해 주셨고요. 그리고 거실하고 방 이렇게 방이 있고요. 방에는 유리가 2개나 있네요. 2층에서 보는 뷰도 되게 좋으시죠? 여기도 이렇게 뷰가 너무 좋아요. 여기도 이렇게 와, 뻥 뚫려 있는 느낌이 드네요. 여기까지 찍을게요. 예천중흥 단진의 공인중개사였습니다. 구독과 좋아요 눌러주시면 부자 되실 거예요. 감사합니다.